హలో! ఇవాళ నేను మార్కెట్‌కెళ్ళాను. ఏమన్నా ఫ్రెష్‌గా ఏమన్నా దొరుకుతాయేమో కూరగాయలు పట్టుకొచ్చేద్దామని. నేను ఆకాకరకాయ కోసం వెతికాననమాట. అవును, ఇంతకీ మీకు ఆకాకరకాయ అంటే ఏంటో తెలుసా? తెలిస్తే కామెంట్ చేయండి. మరి దొండకాయలు కనిపించాయి. ఆకాకరకాయలు ఇప్పుడే రాలేదని అన్నారు. సరే, చాలా ఫ్రెష్‌గా దొండకాయలు కనిపిస్తే ఇలా పట్టుకొనొచ్చి ఇలా ఫ్రై చేసేసాననమాట. ఈ దొండకాయ ఫ్రై అనేది చాలా ఈజీగా చేసేసుకోవచ్చండి. ఇందులో ఊరికే కొద్దిగా కారము, ఉప్పు, ధనియాల పొడి, గరం మసాలా వేసేసి ఫ్రై చేసేసుకుంటే ఎంతో కమ్మగా, రుచిగా ఉండే దొండకాయ ఫ్రై రెడీ అయిపోయిందనమాట. మరి నచ్చిందా? మరి సబ్స్క్రైబ్.